네, 안녕하세요. 오늘은 이제 배경음악과 효과음을 넣는 방법에 대해서 설명해 드리겠습니다. 일단은 영상을 불러내 주시고요. 이런 식으로 불러내 주시고요. 밑에 하단에 이런 메뉴들이 있습니다. 여기서 오디오를 선택을 해서 배경음악이란 게 존재를 합니다. 이쪽에서 배경음악을 클릭하게 되면은 이런 식으로 배경음악이 떠요. 여기서 이제 자신이 원하는 이제 BGM을 선택하시면 되는데, BGM 같은 경우는 보통 무료 버전을 쓰시면 락이 걸려 있을 거예요. 락이 걸려 있을 건데, 그 락을 풀려면은 프리미엄 버전을 구입을 하시면 됩니다. 네, 여기서 그래서 저는 일단은 맨 처음에 여기 선샤인이라는 음악을 넣어 보도록 하겠습니다. 네, 요거를 이제 이용해 볼게요. 밑에서 보시면은 여기 체크 표시되어 있죠. 이쪽에서 딱 당겨 주시고, 자, 여기 앞부분 같은 경우는 소리가 없죠. 소리가 없는데 이거를 앞에 화살표를 조절을 해서 소리를 이렇게 줄여주세요. 이런 식으로 줄여주시고, 이거 음악 시작 부분을 당기시려면 앞에 여기 이런 화살표 보이시죠? 요거를 당겨서 넣어주시면 됩니다. 한번 들어볼게요. 자, 이런 식으로 넣을 수가 있는데, 맨 처음에도 조금 더 깎아 볼게요. 깎아보고 다시 당겨서 넣고 재생하고, 네, 이런 식으로 이제 소리를 넣을 수가 있습니다. 일단은 밑에 보시면은 음량도 설정이 가능하고 음소거 할 수도 있고, 페이드부터 시작을 해서 배속 이런 식으로 설정이 가능한데, 여기서 보시면은 이제 음량, 보통 이제 BGM 같은 경우는 보통 음량을 좀 100%가 아닌 좀 작게 해서 들어요. 소리가 들어가게끔 해가지고 저는 50 정도 하겠습니다. 이런 식으로 해주시고 완료 시켜주시고 재생. 이런 식으로 소리가 들어갔죠. 근데 첫 번째에서 소리가 이렇게 노이즈가 들어간 소리가 이제 있는데, 이 소리 같은 경우는 영상에서 나온 소리이기 때문에 여기서 음소거를 시켜주시는 게 훨씬 좋습니다. 그러면은 깔끔하게 볼륨이 들어갑니다. 이것도 음소거 시켜주시고, 자, 시간상으로 저번 시간에 편집을 했었는데, 이번에는 BGM에 따라서 영상을 편집하는 방법입니다. 이쪽 부분이 있겠죠. 한번 들어볼게요. 다시 이렇게 시작하는 부분을 찾아서 넣어주셔야 되는데, 이거 같은 경우는 이런 식으로 해서 다시 줄여주시고, 첫 번째 화면에 좀 더 키워서 이렇게 해서 이쪽 부분이겠죠. 네, 여기서 여기까지 잘라주시면은 이것도 지금 위에 보시면 마그네틱을 꺼주시고 다시 拡들을 해서 이 정도가 아마 더 잘릴 것 같아요. 이런 식으로 해서 잘 넘어갔죠. 자, 이것도 처음부터 한번 볼게요. 자, 이 정도에서 여기까지.
이런 부분 있죠. 여기서는 좀 더 늘려주시고, 이거 같은 경우는 앞에도 늘려야 되겠네요. 하기 전에, 여기서 시작하기 전에 0.5초 정도 제거를 해주시고, 다시 이런 식으로 넘어가시는 게 좀 더 역정적입니다. 그래서 일단은 자, 여기서 이제 바뀌었죠. 우선은 분할을 할게요. 분할을 하고, 분할보다는 한 번 더 분할을 하고, 짧은 부분을 앞으로 당길게요. 이 부분을 이쪽으로 클릭을 해서 이쪽으로 보낼게요. 그러면은 딱 여기까지 와야 되겠죠. 이것도 살짝 늘려서, 자, 들어보시고 여기에서 여기까지 잘라주시고, 이렇게 음악에 따라서 편집을 하게 되면은 좀 더 역동적으로 컷 편집을 할 수가 있습니다. 이런 식으로. 자, 여기 같은 경우도, 근데 영상 길이가 짧을 경우는 뒤에 남아있는 거를 이렇게 추가해 주시거나, 아니면은 요 영상 자체를 이런 식으로 하고, 요 영상 자체가 남아 있으니까 일단 이거 그대로 쓸게요. 요것도 딱 여기 치는 분 있죠. 여기까지 자르고 요거를 그대로 쓸게요. 이런 식으로. 네. 자, 여기 해서 여기까지 해가지고 분할을 하겠습니다. 분할을 하고 다시 앞에 거를 한 개 더 당겨 올게요. 이런 식으로 당겨오고, 여기서 자, 여기도 조금 짧죠. 네, 딱 떨어지죠. 그리고 자, 여기
바람 소리 많이 들어가죠. 그러면 이것도 클릭을 해서 소리에서 음소거를 해주시면 돼요. 그러면은 자, 여기도 탁 치는 부분이죠. 그럼 여기까지 잘라주시고, 네, 이런 식으로 넘어갑니다. 그러면은 자, 여기서도 바람 소리가 많이 들어가죠. 이것도 지우도록 하겠습니다. 소거 해가지고 자, 여기서는 다른 걸로 가볼게요. 탁 치는 부분에서 요거는 제거해 주시고 하고, 이런 식으로 가고, 자, 여기도 여기까지 분할을 하고, 자, 여기서 강아지 짖는 소리가 나오는데 여기서는 좀 더 살려놓도록 하겠습니다. 자, 저는 여기서 끝내도록 하겠습니다. 그러면은 여기까지 제거를 하고, 여기까지 이런 식으로. 보통 이제 음악을 모르시는 분이라면 어디서부터 이제 크게 드럼이 크게 막 이렇게 때리는 부분 있죠. 그쪽에서 컷을 편집을 하고 음악을 삽입하시는 게 훨씬 더 좋습니다. 자, 여기서 완료를 눌러주시고 다시 배경음악으로 들어갈게요. 배경음악에서 끝에 소리는 페이드 아웃을 시켜야 되는데 이쪽에서 밑에 보시면은 페이드가 있죠. 페이드에서 시작 부분은 없음이고 끝부분에는 페이드를 주고, 자, 이것도 페이드도 길이를 설정할 수가 있어요. 저는 좀 더 길게 한 4초가량 줄여주겠습니다. 이런 식으로. 그러면은 완료시키고 이쪽에서도 페이드 해가지고 끝부분에서도 이런 식으로 넣을게요. 그러면 이런 식으로 되는데 여기서는 무엇을 쓸 거냐, 이제 이쪽에 넘어가는 부분 있죠. 여기서는 이런 식으로 넘어가는 부분에 효과음을 한번 넣어 볼게요. 그래서 효과음, 자, 생활음, 뭐 동물, 교통수단 이런 것도 역시 많고, 저작권, 이거는 첫 번째 이제 시간대에 한번 했었죠. 그래서 여기서는 생활음, 자, 저는 도막 칼질을 이용해서 한번 효과음을 넣어 보겠습니다. 그 다음에 여기서 제가 쓰보면 딱 요 정도예요. 생각보다 작게 쓰는데 여기서도 이 정도로 클릭해 주시고, 클릭해 주시고 이거 당길게요. 이런 식으로 방향에 맞춰서 딱 넘어가게끔. 그러면은 이런 식으로, 아니면은 여기서부터는 이런 식으로. 자, 이거는 그냥 일단 삭제를 하고,
효과음. 이쪽에서는 발자국 소리가 있는지 발걸음 적혀있죠. 발걸음에서 걷는 소리 말고 나무 위를 걷는 소리로 한번 해보겠습니다. 그 다음에 콘크리트. 네, 이걸로 하겠습니다. 그러면은 요거를 엔터를 해서 요거를 앞으로 당겨서 가볼게요. 뛰어가는 모습이니까 이런 식으로 놓고, 그러면은 이런 식으로 쓸 수가 있겠죠. 그러면은 요거는 요 정도 범위만 쓰고, 이것도 소리를 음량을 조금 더 작게 쓰고, 여기서 이제 너무 이제 소리가 좀 빠른데 이거 자체를 배속을 이용해서 소리를 살짝 느리게 해주시는 게 나아요. 그러면은 0.5 같은 경우는 2배 느리게, 0.1 같은 경우는 10배 느리겠죠. 그러면은 우리는 0.5 정도 해서 이런 식으로 넣어주시면은 딱 맞겠죠. 자, 그리고 이쪽에서는 소리를 조금 더 줄일게요. 이런 식으로 보시면은 이쪽에서는 재생 한번 해볼게요. 딱 맞아 떨어지죠. 이런 식으로. 자, 그러면 여기까지는 효과음이 더 들어갔죠. 그러면은 이쪽에서 효과음을 이런 식으로 넣고, 이쪽에서도 이쪽에서는 어떤 효과음이 좋을까? 영상에 맞게 효과음 자체도 이쪽에서는 상상을 하면서 약간 넣어주시는 것이 더 좋습니다. 그래서 요거 같은 경우는 네, 이런 것도 좋네요. 그러면은 다시 들어가서 처음부터 이쪽에서 플레이 헤드를 놔두고 효과음 넣고 자연 마을 한번 더 들어갈게요. 이런 식으로. 그러면은 여기까지 딱 쓰겠죠. 여기서도 여기까지 해가지고 쓰시면 돼요. 그러면은 여기까지 하고, 이것도 음량을 좀 더 줄여서 80까지 줄이고, 페이드 인, 페이드 아웃. 근데 이거 같은 경우는 생각보다 길게 잡아주시는 게 훨씬 더 나은 것 같아요. 그래서 이것도 이런 식으로. 그러면은 한 번 더 볼게요. 완료하고, 그러면은 네, 이런 식으로 소리가 들어가죠. 그러면은 이쪽도 소리가 들어가면 좋겠지만은 이미 BGM으로 이렇게 소리를 채웠기 때문에 굳이 넣으실 필요는 없고요. 그러면은 이쪽에서는 한번 녹음을 한번 해보도록 하겠습니다. 그래서 자, 허용 돼 있고, 이쪽에서 3초 있다가 나는 길을 걷는다. 자, 이런 식으로
해주시면 될 것 같습니다. 그러면은 이렇게 미리 듣기를 눌러주시면은 다시 미리 듣기를 눌러주시고 나는 길을 걷는다. 네, 이런 식으로 미리 듣기도 가능하고, 요 같은 마음에 안 들 때 되돌리기 버튼을 눌러주시면 되고, 혹은 삭제 버튼을 눌러주시면 돼요. 그러면은 저는 마음에 드니까 자, 이런 식으로 하고, 이쪽에서 역시나 음량을 좀 더 줄이겠습니다. 이런 식으로. 그러면은 나는 길을 걷는다. 딱 이런 식으로 목소리까지 녹음이 완료가 되었습니다. 보통은 더빙까지 성우를 쓰거나 더빙을 따로 혼자서 해보셔도 상관이 없습니다. 자, 여기서 완성된 영상을 한번 들어보겠습니다. 나는 길을 걷는다. 이렇게 완성이 되었습니다. 여기서 보시면은 영상 자체에서 좀 어색한 부분이 있죠. 이때는 버금에 따라서 움직이는 게 아니라, BGM에 따라서 움직이는 게 아니라 확대를 해서 이런 부분을 삭제를 해줄게요. 이런 식으로 삭제를 하고 다시 한번 다시 편집을 해볼게요. 이쪽에서는 넘어가고, 딱 들어가는 부분 있죠. 이쪽에서는 영상을 클릭을 해서 늘려주시고 다시 그러면은 여기까지 잘라주시면 됩니다. 그러면은 자, 나는 길을 살려야겠죠. 그리고 나는 자, 여기서부터는 요 영상을 늘려야 돼요. 이런 식으로. 그러면은 나는 길을 걷는다. 나는 길을 자, 여기서 이렇게 여기까지 잘라주시고, 자, 이쪽부터는 다시 이제 효과음을 넣었던 거, 지금 말씀 아까 전에 음성 녹음했던 거 있죠. 다시 편집을 해서 요거를 저는 이쪽으로 옮기겠습니다. 하고 이런 식으로 옮기고 다시
이것도 살짝 당겨서 놔두시고 그 다음에 원료 재고 있죠? 여기까지. 나는 길을 걷는다. 자, 이것도 눌려야겠죠? 눌리고 살짝 뒤로 딱 치는 부분 있죠? 이쪽에서 다시 영상을 컷을 해주시면 됩니다. 넘어가고 살짝 확대를 해서 네, 이런 식으로. 자, 여기도 늘려서 살짝 들어가서 여기까지. 그러면은 네, 딱 맞아 떨어지죠. 자, 여기도 눌려서 여기까지. 자, 여기도 눌려있죠. 이것도 똑같이 이런 식으로 후반 작업을 해주시면 됩니다. 이것도 생각보다 소리가 많이 남죠. 그래서 이거는 앞에 걸 좀 지울게요. 이런 식으로. 그러면은 여기 위에 보시면 사운드 쪽에서 움직이는 게 보이실 거예요. 지금 보시면 맞죠? 이런 식으로 그러면은 거의 여기까지 컷을 해주겠습니다. 그리고 다시 자, 페이드 여기는 4초가량 이런 식으로 완료를 해주시면 됩니다. 그 다음에 간혹 이런 식으로 했을 때 보면은 여기 오디오 분리가 돼요. 이것도 다시 눌러주시고 완료 해주시고 이쪽에서 보시면은 오디오 분리가 따로 됩니다. 여기 보시면 오디오 분리가 따로 되는데 딱 분리를 시켜주시면은 배경음악이 두 개가 이렇게 겹쳐지게 돼요. 그러면은 밑에 걸 보고 이런 식으로 두 개가 이제 겹치게 되는데 이것도 만약에 이렇게 소리를 좀 더 키워볼게요. 이런 식으로
따로 편집이 가능하게끔 됩니다. 근데 저 같은 경우는 이거를 삭제를 하겠습니다. 딱히 필요가 없어서 이런 식으로. 그러면은 요까지가 기본적으로 딱 들어가는 BGM이라고 볼 수가 있습니다. 자, 여기도 약간 어색하죠? 그러면은 요거는 효과음을 잘라내고 효과음을 분할로 하겠습니다. 그리고 요걸 당겨서 자, 여기 떨어졌을 때부터 시작을 할게요. 이런 식부터. 그러면은 이런 식으로. 네. 이 뒷부분은 필요가 없기 때문에 지워주시고, 네, 이런 식으로 하고 페이드 끝부분에 한 개 넣어주시면 될 것 같습니다. 그러면은 이런 식으로 다양하게 효과음을 넣고 BGM을 넣고 하시면 되고요. BGM은 이쪽에서 보시면은 배경음악 보시면은 직접 이제 아이튠즈라 이런 데서 소리를 넣을 수가 있고, 아이튠즈를 클릭을 하시게 되면은 보통은 이런 식으로 접근하기 위해서 뭐 미디어, 애플 뮤직 접근 권한이 필요합니다. 설정에서 권한을 활성화시켜 주십시오 하는데, 애플 뮤직에서 이제 따로 이제 받아놓은 mp3나 이제 무료 부금이 있다면은, 무료 BGM이 있다면은 이쪽에서 사용을 하시면 되고요. 그리고 이쪽에서 내 음원 해서 파일 가져오기, 비디오에서 추출하기 이런 소리가 있는데, 비디오에서 추출하기 같은 경우는 눌러보시면은 이쪽에서 기본 우리가 가지고 있는 비디오 있죠. 이런 영상에서 따로 이제 소리를 뺄 수가 있는 거고요. 이쪽에서 파일에서 가져오기는 파일 다운로드한 이제 파일을, BGM 파일을 따로 이제 가져와서 다시 넣어주시면 되는 거예요. 네. 그래서 이거는 블루에서 기본적으로 제공해주는 BGM이고, 영상에 맞는 BGM을 선택을 할 때 보시면은 이제 정적인 이제 영상 같은 경우는 좀 더 잔잔한 정잔한 BGM을 선택을 하시면 되시고, 좀 더 역동적인 음악, 영상 같은 경우는 좀 더 이제 역동적인, 말 그대로 이제 보통 뭐 하우스 음악이라든지 뭐 이제 트로피컬 하우스 이런 이제 좀 더 통통 튀는 일렉트로닉 장르의 음악을 좀 더 쓰는 게 좋습니다. 영상을 보면서 보통 이제 음악 찾는 게 일인데요. 음악을 보통 이제 찾는 걸 이제 보통 이제 디깅이라고 하거든요. 디깅이라고 하는데, 그거를 좀 더 열심히 찾아서 한 개씩 넣어 보시는 것도 괜찮습니다. 보통 무료 음악을 모아둔 곳은 유튜브 스튜디오 혹은 엠바토, 뭐 다양한 사이트가 있겠지만은, 유튜브 스튜디오는 지금은 이제 음악을 넣게 되면은, 유튜브 스튜디오에서 다운받은 음악을 넣게 되면은 이제 유튜브 영상 업로드 시 밑에 유튜브 라이브러리라고 한 번씩 떠요. 그런 걸 이제 요새는 그렇게 뜨는데, 그래서 요즘은 이제 유튜브 라이브 스튜디오에서 BGM을 다운을 받지 않고 보통 이제 엠바토라든지 다른 여타 사이트에서 무료 상업용 무료 음악을 찾고 있어요. 네, 일단은 뭐 올리지 않는 이상은 뭐 친구들끼리 뭐 보거나 이렇게 할 경우는 뭐 다른 BGM을 뭐 써도 상관은 없지만은, 뭐 유튜브를 올리거나 혹은 뭐 TV 송출이라든지 이런 걸 할 때는 무조건 저작권에 뭐 저촉이 되지 않는 그런 BGM을 찾아서 쓰시는 게 좋습니다. 네. 그래서 뭐
BGM 같은 경우는 이런 식으로 넣게 되고, 그리고 효과음도 역시나 또 효과음조차도 무료 효과음이 있고 유료 효과음이 있고요. 녹음 방식 같은 경우도 목소리 녹음 방식도 이런 식으로 쓰면 되는 거고, BPM에 맞춘다는 라기보다는 이제 보통 박자에 맞추는 게 좀 더 나아요. 네, 보통은 이제 크게 들어가는 소리, 뭐 쿵 이런 쪽의 소리가 이제 좀 더 영상 컵 넘기기가 좀 더 편하거든요. 만약에 그 소리를 이제 캐치를 잘해서, 아까 전에도 이제 0.01초라도 뭐 0.1초라도 이제 그 차이가 엄청나게 크게 보이기 때문에, 그런 이제 뭐 음악을 많이 듣고 그런 이제 쿵 박자라든지 이런 거를 좀 더 빨리 캐치를 해서 영상 편집을 하시는 게 좀 더 영상 자체가 역동적으로 나오고 좀 더 부드럽게 나온다는 겁니다. BGM을 넣을 때 보통 영상이랑 같이 편집하시는 게 더 좋습니다. 영상을 먼저 넣고 그 다음에 BGM을 먼저 찾아서 넣고 그 다음에 컷 편집을 하시는 게 좀 더 편한 작업이 될 거예요. 영상을 다 편집하고 BGM을 넣고 이렇게 하면은 다시 BGM 때문에 뭐 영상 컷을 다시 편집하는 경우가 생겨요. 방금처럼요. 이런 식으로 편집하게 생기는데, 보통은 같이 작업하시는 게 훨씬 더 좋습니다. 네. 그래서 커버 곡 같은 경우는 보통 이제 MR을 따로 넣고 이런 식으로 넣고 그 다음에 영상을 만들어서 이쪽에서 목소리를 바로 녹음하는 방법도 있어요. 이런 식으로는 목소리 바로 녹음하는 방법도 있고, 요 같은 경우는 아쉬운 점은 FX가 안 들어가요. FX. 즉 말해서 사운드 FX라든지 이런 거는, 사운드 FX 같은 경우는 보통 효과음을 뜻하는 거고, 요 소리에 이제 효과 같은 거 이제 넣으면 참 좋겠는데, 보통 리버브, 뭐 딜레이, 이제 공간계 이펙터 계통의 이제 소리를, 이런 것도 추가적으로 넣어줬으면 좋겠다라는 이제 바람이고, 이거 같은 경우는 소리 자체에서 뭐 리버브라든지 딜레이라든지 이런 거는 따로 이제 녹음을 해서 다시 넣는 방법도 있을 테고, 기존에 이제 또 다른 영상 프로그램에서는 그런 이제 효과, 그런 이제 FX 같은 것들을 보통 이제 바로 넣을 수 있게끔 만들어져 있어요. 네. 이거 같은 경우는 아무래도 어플의 한계. 근데 무료 어플치고는 굉장히 괜찮은 어플이다 라고 생각하시면 돼요. 단점도 분명히 있겠지만은 장점이 더 많은 어플이기 때문에, 보통 이제 BGM이라든지 방금 컷 편집이라든지 이런 것도 간단히 해서 뭐 브이로그 뭐 그리고 뭐 다른 뭐 다큐 영상이라든지 이런 것들을 쉽게 좀 더 편집할 수가 있을 거예요. 그리고 영상 같은 경우도 만약에 우리는 동영상을 찍지만은 카메라로 동영상을 찍지만은, 혹은 스마트폰 동영상을 찍을 테지만은, 카메라로 동영상 찍었을 때 카메라에 찍은 거를 이제 스마트폰에 옮겼다. 그렇게 해서도 편집하셔도 상관은 없다라는 거예요. 네. 그래서 오늘은 BGM하고 효과음 그리고 이제 목소리 녹음하는 방법을 배웠는데요. 이 정도만 하셔도 뭐 충분히 이제 어느 정도 이제 영상의 가닥이 나왔다라고 생각을 하시면 돼요. 영상의 가닥이 나왔다라고 보시면 되고, 이 정도만 해서도 분명 이제 뭐 좋은 반응을 얻게 될 거고, 다음번에 배울 거는 보통 이제 방금처럼 이제 사운드에 들어가는 FX라든지 이런 게 있는데, 영상에서도 이제 컷을 넘어갔을 때 여기서 이런 식으로 넘어갔을 때 컷뿐만이 아니라 보통은 이제 디졸브 혹은 페이드 이런 걸로 바로 넘어가게 되는데, 이쪽에서 보시면은 이런 기능들이 굉장히 많아요. 이런 식으로 이거를 다음에 어떻게 추가를 할 건지, 그리고 이런 식으로 추가를 말고 다른 식으로 또 추가를 하는 방법, 즉 여기 있는 것만뿐만 아니라 뭐 기능적으로 여기서 뭐 애니메이션이라든지 이런 것들을 더 추가하는 방법을 배워보도록 하겠습니다. 이번 수업은 이렇게 마치겠습니다. 오늘은 여기까지.
나는 길을 걷는다.